我有爷，名姓周，非常的朋友。 他非常顽强、勤奋、努力。 他每天都在参加礼貌赛。 林强真想，只是医生又是朋友。 看来他很累，但由于他的决心。 将强所有的人生对公司不满锐气。 很松像是有意想在用在他的脸上。 这就是让我为与他成为朋友而感到十分荣幸。 因为有记忆里他。 并保持工作精神。 从他那里我习得了顺服从人。 他是许多领养来语音之一。 他是个非常身体弱的人，每天都在努力挣钱。 今晚，他答应回家。 是的，他已经到。 Faisal. Magai, mau bersina? Eh, dede. Oi, menangis penonton. Terima kasih buat kalian yang telah menonton. Sebaiknya tekan tombol subscribe agar tidak ketinggalan pada video selanjutnya.